పుష్యరాణి న్యాచురోపతి క్లినిక్ నుంచి డాక్టర్ రాధికా లేలాని మాట్లాడుతున్నానండి. ఈరోజు మనము స్పెషల్గా జింజర్ గురించి మాట్లాడుకుందాము. అంటే అల్లము. దీనివల్ల ఉపయోగాలు తెలిస్తే అసలు ఎవరు కూడా వదలరండి. చాలామంది వాడుతూనే ఉంటారు కానీ సరిగ్గా వాడకపోవడం, లేదంటే ఎక్కువ మోతాదులో వాడడం వల్ల ప్రాబ్లమ్స్ వస్తున్నాయి. ఎవరికైతే కఫ్, కోల్డ్, ఫీవర్ అవన్నీ వస్తూ ఉంటాయో వాళ్ళందరూ కూడా ఈ జింజర్ని వాడడం వల్ల వాళ్ళందరికీ కూడా ఉపశమనం కలుగుతుందండి. అంటే తరచుగా కఫ్, కోల్డ్ వస్తూ ఉంటాయి కదా, వాళ్ళందరికీ ఏమీ లేదండి. సింపుల్గా హాఫ్ గ్లాస్ వాటర్ తీసుకోండి. ఇవి చిన్న చిన్న ముక్కలుగా తరిగేసి దాన్ని బాయిల్ చేయండి. అంటే మనకి కొంచెం 1 గ్లాస్ కప్ని హాఫ్ కప్ అయ్యేట్టుగా బాయిల్ చేయండి. ఆ వాటర్ని మీరు డైలీ కనుక తీసుకున్నట్లయితే శ్వాసకోశకు సంబంధించిన సమస్యలన్నీ కూడా క్లియర్ అయిపోతాయండి. అలానే డాక్టర్ కన్సల్టేషన్కి వెళ్ళడం మానేయద్దు. దీంతో ఇంకొక చాలా అడ్వాంటేజ్ ఏమిటంటే సోరియాసిస్ ప్రాబ్లం ఉన్న వాళ్ళు ఉంటారు కదండి, వాళ్ళు ఏం చేయాలంటే దీన్ని లేయర్స్గా కట్ చేసి ఎక్కడైతే ఆ ప్రాబ్లం ఉందో నైట్లో ప్లాస్టర్ వేసి దాన్ని పెట్టాలండి. అలా డైలీ చేసినట్లయితే కూడా వాళ్ళకి ఉపశమనం అన్నది కలుగుతుంది. యాంటీబయాటిక్ కింద కూడా మనకి పనిచేస్తుందండి. చాలామందికి ఈ విషయం తెలీదు. అన్నెసెసరీగా మనం చాలా యాంటీబయాటిక్స్ని బయట నుంచి తీసుకుంటున్నాము. అవన్నీ అవసరం లేదు. ఇంట్లో మనకి అల్లం అన్నది ఈజీగా దొరుకుతుంది. ఇవన్నీ కూడా చేయండి. ఎవరి ఆరోగ్యాన్ని వాళ్ళే కాపాడుకోండి. కొంతమంది ఏంటంటే ఇవన్నీ యూట్యూబ్ ఛానల్లో చూసి మోతాదులు ఎక్కువ తీసేసుకుంటున్నారండి. అంటే మీకు ఉన్న ప్రాబ్లంకి అసలు రూట్ కాజ్ తెలుసుకోవాలని అనుకోకుండా, డాక్టర్ కన్సల్టేషన్ లేకుండా మీకు మీరు ఓన్గా చేసేసుకుంటూ ప్రాబ్లమ్స్ని క్రియేట్ చేసుకుంటున్నారు. అలా కాకుండా మీరు డాక్టర్ కన్సల్టేషన్కి వెళ్ళి అసలు ఏ ఆర్గాన్ నాకు ప్రాబ్లం ఉంది నా బాడీలో, అసలు దేనివల్ల నాకు సమస్యలు వస్తున్నాయి అని చెప్పి తెలుసుకుని, లంగ్స్కి అసలు ఎందుకు ప్రాబ్లం వచ్చింది, కిడ్నీకి ఎందుకు ప్రాబ్లం వచ్చింది, తర్వాత అసిడిటీ ఎందుకు వస్తుంది. అల్లం అన్నది అసిడిటీని కూడా కంట్రోల్ చేసేస్తుందండి. చాలామందికి అజీర్ణము ఉంటుంది కదా, అంటే ఇండైజెషన్ ప్రాబ్లం కూడా అల్లం బాగా పనిచేస్తుంది. అసలు ఎందుకు వచ్చింది నాకు ఆ ప్రాబ్లం అని తెలుసుకోవడానికి డాక్టర్ కన్సల్టేషన్ అయితే కంపల్సరీ అండి. మన ఎమోషన్సే దానికి కారణమని నేను అంటాను. అంటే మనం చేసిన కర్మలు కూడా మనం అనుభవించాలి కాబట్టి మనకు ఈ అనారోగ్య సమస్యలు వస్తున్నాయి. తర్వాత తీసుకునే ఆహార పదార్థాల్లో కూడా పోషక పదార్థాలు అనేవి ఏమీ లేవండి ఈ రోజుల్లో. కాబట్టి మరి మనల్ని కాపాడుకోవాలంటే ఏం చేయాలండి? ఈ యోగ ముద్ర అన్నది వేసుకోవాలి. ఆత్మిక స్థితిలోకి వెళ్ళాలి. ఎవరికైతే లంగ్స్ ప్రాబ్లమ్స్ ఉన్నాయో వాళ్ళందరూ కూడా ఈ ముద్ర చూసుకోండి. ఈ ముద్ర అన్నది డైలీ 10 మినిట్స్ చేయాలండి. ఒక 10 మినిట్స్ చేసిన తర్వాత 1 గ్లాస్ వాటర్ అయితే ఖచ్చితంగా తాగాలి. నేను ప్రేమ సంపన్నమైన జీవాత్మను అని ఎన్నిసార్లు అనుకోగలిగితే అన్నిసార్లు అనుకోండి. ఓం శ్రీ అనాహితాబ్జ నిలయాయ నమః అన్న లలిత సహస్రనామాన్ని ఎన్నిసార్లు అనుకోగలిగితే అన్నిసార్లు అనుకోండి. ఓం శ్రీ అనాహితాబ్జ నిలయాయ నమః అంటే అనాహిత చక్రాన్ని మనం యాక్టివేట్ చేస్తున్నాం అన్నమాట. యాక్టివేట్ చేయడం వల్ల ఏమవుతుందంటే లంగ్స్లో ఉన్న సమస్యలన్నీ కూడా క్లియర్ అవుతాయండి. హమ్ అన్న శబ్దాన్ని చేయాలి. హమ్. ఈ విధంగా శబ్దాన్ని చేయండి. తర్వాత అందరూ కూడా నేను ఆరోగ్యంగా ఉండాలి అని అనుకుంటే మృత్యుంజయ మంత్రం రోజు ఒక 11 సార్లు అన్నా చేయండి. కనీసం ఒక 3 సార్లు అన్నా చేయండి. ఒక 9 సార్లు అన్నా చేయండి. ఓం త్రయంబకం యజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకరవ వందనాన్ మృత్యోముక్షి మామృతాత్. ఈ యొక్క మంత్రాన్ని మనం చేసుకున్నట్లయితే కూడా మన అనారోగ్య సమస్యల నుంచి బయటపడగలుగుతామండి. పూర్వకాలంలో ఇన్ని అనారోగ్యాలు ఉన్నాయా అండి? ఇన్ని అనారోగ్యాలు లేవు. ఇప్పుడు ఎందుకు వస్తున్నాయి అంటే మన యొక్క ఆత్మిక స్థితి ఎలా తయారైంది? సతో ప్రధానం నుంచి తమో ప్రధాన స్థితిలోకి వచ్చేసింది. అంటే వాయుమండలంలో పంచభూతాలు ఎలా ఉన్నాయండి? వినాశన స్థితిలో ఉన్నాయి. ఆ వినాశనానికి కారణం ఎవరు అంటే మనమే. ఎందుకంటే చెట్లన్నిటిని కూడా కొట్టేస్తున్నాము, అన్నీ చేస్తున్నాం. మీకు అందరికీ తెలిసింది. ఆ విషయాల గురించి నేను మాట్లాడక్కర్లేదు. మన శరీరం కూడా పంచభూతాలతోటి పంచతత్వాలతోటి నిర్మాణింపబడింది కాబట్టి దాన్ని బ్యాలెన్స్ చేసుకోవడం కోసం మన శరీరంలో అవయవాలు నడిపించుకోవడానికి మన యొక్క ఆత్మిక స్థితిలో పవర్స్ నింపుకోవాలండి. పరమాత్మతోటి మనం కనెక్ట్ అయిపోవాలి. ప్రతి ఒక్కరు కూడా ఆత్మిక డాక్టర్గా తయారవ్వాలి. నేను ఒక జీవాత్మను అన్న సత్యాన్ని తెలుసుకోండి. పరమాత్మకు కనెక్ట్ అవ్వండి. మృత్యుంజయ మంత్రము రోజు కూడా చదువుకోండి. నేను జీవాత్మను అని ఎన్నిసార్లు రాసుకోగలిగితే అన్నిసార్లు రాసుకోండి. ఎన్నిసార్లు చదవగలిగితే అన్నిసార్లు చదవండి. ఎవరికైతే లంగ్స్ ప్రాబ్లమ్స్ ఉన్నాయో, లేక అసిడిటీ ప్రాబ్లం ఉందో, లేదు అంటే ఇమ్యూనిటీ పవర్ తక్కువ ఉంది అనుకుంటున్నారో
వాళ్ళందరికీ కూడా యాక్యుపంక్చర్లో మంచి ట్రీట్మెంట్ ఉందండి. ఆర్గాన్స్ కనెక్షన్స్ అన్నీ కూడా మన హ్యాండ్ నుంచే ఉంటాయి. నీడిల్స్ అన్నవి మనం ఇక్కడి నుంచే వేస్తాం అనమాట. ఎవరు కూడా భయపడాల్సిన అవసరం లేదండి. నీడిల్స్ చాలా సన్నగా ఉంటాయి, పెయిన్ ఏమీ ఉండదు. పేషెంట్ కండిషన్ బట్టి సిట్టింగ్స్ ఉంటాయండి. మనం 30 to 40 minutes మన హ్యాండ్లో ఈ నీడిల్స్ అన్నది వేసి ఉంచుతాము. చాలామందికి ఏంటంటే చాలా పెద్ద నీడిల్స్ ఏమో పెయిన్ ఉంటుందేమో అని భయపడుతున్నారు. ఎవరు కూడా భయపడాల్సిన అవసరం లేదండి. ఇది మన పురాతన వైద్యం అండి. అలోపతి అన్నది ఒక 100 years అయింది. అంటే ఎమర్జెన్సీ సిచ్యువేషన్స్లో మాత్రం మనం అందరం కూడా పాటించాల్సింది అలోపతి మెడిసిన్ అండి. ఇంగ్లీష్ మెడిసిన్కే మనం వెళ్ళాలి. ఇది దాని తర్వాత మనం సైడ్గా అన్నది చూసుకోవాలి. ఆల్టర్నేట్ మెడిసిన్ అనమాట యాక్యుపంక్చర్ అన్నది. పురాతన వైద్యం మనం ఋషుల కాలం నుంచి ఉంది. ఆరిజిన్ మన భారతదేశం అండి, చైనా కాదు. చైనా నుంచి వాళ్ళు డెవలప్ చేసింది మనం తిరిగి తీసుకున్నాము. ఈ విషయాన్ని అర్థం చేసుకుని మన ఆరోగ్యం మన చేతిలోనే ఉంది కాబట్టి అందరూ కూడా ఏం చేయాలండి, చక్కగా జింజర్ని ప్రతి దాంట్లో వేసుకుని వాడటం అలవాటు చేసుకోండి. తక్కువ మోతాదులో వాడండి, ఎక్కువ మోతాదులో కాకుండా తక్కువ మోతాదులో డైలీ తీసుకోండి. అది కూడా డాక్టర్ని కన్సల్ట్ అయిన తర్వాత. అంటే మీ యొక్క సమస్యకి రూట్ కాజ్ ఏంటో తెలుసుకుని ట్రీట్మెంట్ చేయించుకుంటూ ఇవన్నీ కూడా అంటే యోగముద్ర కానీ తర్వాత ఇప్పుడు నేను చెప్పిన మంత్రశక్తి కానీ అవన్నీ కూడా మీరు ఉపయోగించుకుంటూ మీ జీవాత్మలో పవర్స్ పెంచుకుంటూ అందరూ కూడా ఆరోగ్యంగా ఉండాలండి. ఎవరో వచ్చి ఎవరినో కాపాడతారని ఎదురు చూడొద్దు. ఈ రోజుల్లో ఏ నిమిషంలో ఏం జరుగుతుందో కూడా ఎవరికి తెలియదు కాబట్టి ఎవరిని వాళ్ళే కాపాడుకోవాలి. అందు గురించి ఎవరికి వాళ్ళే ఆత్మిక డాక్టర్స్గా తయారవ్వాలని ఆశిస్తూ నెక్స్ట్ ఎపిసోడ్ కోసం ఎదురు చూడండి. సర్వేజన సుఖినో భవంతు.